బ్రౌన్ బ్రెడ్ పీనట్ బటర్ శాండ్విచ్ చేసుకుంటున్నామండి. పీనట్ బటర్ వచ్చేసి నేను ఇక్కడ హనీ క్రంచ్ తీసుకుంటున్నాను. బ్రౌన్ బ్రెడ్ పీసెస్ ఒక 3 పీసెస్ తీసుకుంటున్నాను అనమాట. తర్వాత ఈ పీనట్ బటర్ని ఒక టేబుల్ స్పూన్ నిండా తీసుకుంటున్నామండి. తీసుకుని దీన్ని మొత్తం బ్రెడ్ మొత్తానికి అప్లై చేసుకుంటాం అనమాట. ఎక్కడ గ్యాప్ లేకుండా కొంచెం మందంగానే అప్లై చేసుకుంటామండి. మనము హనీ క్రంచ్ తీసుకోవడం వల్ల ఆ పీనట్ పలుకులు మనకు తగులుతూ ఉంటాయి. చాలా టేస్టీగా అనిపిస్తుంది అనమాట తింటున్నప్పుడు. సింపుల్‌గా అయిపోతుంది. ఎప్పుడైనా మనకి ఆకలి వేసినప్పుడు లేదా ఇంక ఈరోజు బ్రేక్‌ఫాస్ట్ ఏం చేస్తాము అని ఏదన్నా లేజీగా ఉన్నప్పుడు మనం హ్యాపీగా చేసుకోవచ్చు. లేజీ కదా అని ఇదేమి నార్మల్ బ్రేక్‌ఫాస్ట్ కాదండి. చాలా హెల్తీ బ్రేక్‌ఫాస్ట్ అని చెప్పుకోవచ్చు. బికాజ్ ఇక్కడ పీనట్ బటర్ నుంచి మనకు కావాల్సిన ప్రోటీన్ ఉంటుంది. దీనికి సైడ్ ఆమ్లెట్ గానీ లేదా బాయిల్డ్ ఎగ్స్ గానీ పెట్టుకొని తింటే ఇంకా కంప్లీట్ మీల్ అయిపోతుందనమాట. నేను పీనట్ బటర్ అప్లై చేసిన తర్వాత ఒక టీ స్పూన్ నిండా హనీ తీసుకొని దాన్ని స్ప్రింకిల్ చేసుకొని